ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ บ่าวภูมิก็บ่มีเวลาอัดคลิปเนาะ เพราะหยังเฮ็ดงานเนาะพี่น้อง ก็เลยบ่ค่อยมีเวลาเนาะ แต่ว่าในบ้านเขียวก็ลงคู่มื้อเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ถือว่าปังพี่น้อง บ้านเขียวเฮาก็เนาะ เข้าบนเข้าล่างเนาะพี่น้อง ส่วนใผที่อยากเข้าบ้านเขียวก็มาเด้อพี่น้องเด้อ มาเด้อ บ้านเขียวบ่าวภูมิก็ บ่าวภูมิเก็บบ่หลายดอกพี่น้อง บ่าวภูมิบอกก่อนเลยเนาะ เดือนละ 9 บาทพี่น้อง 9 บาท ถ้าใผสนใจก็มาเนาะพี่น้องเนาะ เดือนละ 9 บาทเองพี่น้อง บ่าวภูมิแค่เดือนละ 9 บาทเนาะ ใผสนใจก็มาเด้อพี่น้องเด้อ ตามนี้เลยนี่ เนี่ย ตามนี้เลยพี่น้องนี่ ID ไลน์นี่เนาะ ID ไลน์บ่าวภูมินี่ก็ตามนี้เลยเนาะพี่น้อง เพื่อบ่าวภูมิบ่มีเวลาลงคลิปเด้อพี่น้องเด้อ บัดนี้เพราะว่าหยัง บ่มีเงินจ่ายค่าเน็ตแล้วพี่น้องเอ้ย บ่าวภูมิก็ว่าสิลงเป็นบางแนวทางเนาะ ลาวพัฒนากับลาวสตาร์เนาะพี่น้องเนาะ ที่บ่าวภูมิสิลงให้ก็เนาะ เพราะว่าหยัง บ่าวภูมิก็บ่มีเงินจ่ายค่าเน็ตเลยเนาะพี่น้องเนาะ โอ้ เดือนละ 600-700 พุ้นพี่น้อง ไผสิมีเงินเนาะพี่น้องเนาะ อีกอย่างหนึ่งช่องบ่าวภูมิก็บ่มีรายได้เนาะพี่น้อง บ่าวภูมิก็เลยสิลงเป็นบางคลิปเนาะพี่น้องเนาะ ลงก็พุ้นแหละ ก็มาตามกันต่อเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะ งวดวันที่ 19 เด้อพี่น้อง 9 เมษายนเนาะ บ่าวภูมิก็สิลงให้แต่ลาวสตาร์กับลาวพัฒนาเด้อพี่น้องเด้อ ต่อไปนี้ก็เนาะ ส่วนใผที่อยากได้แนวทางอื่นๆ ก็เข้าบ้านเขียวนำบ่าวภูมิเด้อพี่น้องเด้อ ก็มาเข้าบ้านเขียวเนาะ ฮานงฮานอยอันนี้ก็เข้าบ้านเขียวเนาะพี่น้องเนาะ เพราะว่าภูมิก็สิบ่ได้มาลงละ บ่าวภูมิบ่มีเงินจ่ายค่าเน็ตพี่น้อง บ่าวภูมิก็เลยสิบ่ได้ลงหลายคลิปเนาะ อย่างอัดนี่ไว้ก็สิไปโหลดยามมื้อเช้าพุ้นแหละพี่น้องเอ้ย สิไปโหลดบ่อนทำงานพุ้นแหละเนาะพี่น้องเนาะ เอา Wi-Fi โหลดเอา บ่าวภูมิก็สิอัดคลิปไว้ซื่อๆ นั่นแหละพี่น้อง มื้อเช้าจั่งสิไปอัปโหลดลงให้พี่น้องเบิ่งเด้อพี่น้องเด้อ นี่ก็สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ นี่ ค่าเน็ตมันแพงเกินพี่น้อง บ่าวภูมิบ่มีเงินจ่าย เดือนละ 700-800 โอ้ย บ่ไหวพี่น้องเอ้ย นี่เนาะ นี่ นี่เนาะ สำหรับมื้อนี้ก็นี่ ให้เด่น 1 กับ 2 แม่นบ่ มันก็มาที่ 72 แล้วก็ 51 อย่างมื้อนั้นนี่ หลุดงวดเดียวเนาะพี่น้องเนาะ หลังจากนั้นก็เข้ามาตลอดพี่น้อง นี่เนาะ สำหรับแนวทางลาวสตาร์เฮาก็เนาะ นี่ นี่เข้า 12 มา 1 34 46 นี่ นี่ 45 ก็มา นี่ 67 นี่ก็มาพี่น้อง นี่ เข้ามาตลอดเนาะ สำหรับลาวสตาร์เฮา ก็มาเบิ่งนำกันเนาะ บัดนี้ ของงวดวันที่ 19 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ เด่น 2 กับ 3 เด้อพี่น้องเด้อ สำหรับงวดวันที่ 19 เนาะ ให้เด่น 2 กับ 3 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง เมื่อวานนี้ออก 553 มื้อนี้ออก เมื่อวานนี้ 05 530 เมื่อวานนี้เนาะมันออก สำหรับเด่นเนาะพี่น้องเนาะ ก็ให้เด่น 2 กับ 3 เนาะ เด่น 2 กับ 3 แต่อีกสูตรหนึ่งก็เด่น 6 กับ 7 พี่น้อง เพราะฉะนั้นบ่าวภูมิก็สิขออนุญาตเอาเด่นตัวนี้เด้อพี่น้อง เด่น 6 กับ 7 เนาะ อันนี้ ส่วน 2 กับ 3 นี่บ่าวภูมิก็บ่ได้จับคู่ให้เด้อพี่น้องเด้อ สำหรับไผมักก็เอาไปจับคู่เด้อพี่น้อง ส่วน 6 กับ 3 เนาะ บ่าวภูมิก็สิจับให้คือกันนั่นแหละพี่น้องนะ บาดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ นี่เด้อพี่น้อง บ่าวภูมิจับคู่ให้กันเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นที่ 6 เนาะพี่น้อง ให้เด่นที่ 6 เด้อพี่น้องเด้อ 06 67 ให้เด่น 6 เด้อ ให้เด่น 6 เนาะ บางเทื่อที่บ่าวภูมิเจาะให้ บางเทื่อมันก็บ่มาเด้อพี่น้อง สายรูดสายวิ่งก็ไปรูดไปวิ่งเนาะพี่น้องเนาะ ให้เด่น 6 กับ 7 เนาะ 68 69 บ่าวภูมิบ่ได้จับให้เนาะพี่น้อง พี่น้องก็ไปจับเอาเนาะ เดี๋ยวบ่าวภูมิสิกันไว้ให้เนาะพี่น้อง 68 79 อันนี้คือตัวบ่าวภูมิกันให้เด้อพี่น้อง ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเด้อพี่น้องเด้อนี่ สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ บ่าวภูมิให้สามตัวเม็ดเดียวก่อนเนาะพี่น้อง 822 ให้เม็ดเดียวคือ 728 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด สำหรับเด่นสูตรนี้เนาะ ก็ให้ FC ไปจับเอาเนาะ บ่าวภูมิจับให้แค่สูตรนี้เนาะ สูตรนี้บ่าวภูมิบ่ได้จับให้พี่น้องนี่ ถ้าเฮาไปจับมันก็สิมีอยู่ดอก 21 25 31 35 พี่น้องนะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้อง สบายดีครับ